더는 못하겠어. 밤에도 너무 컴컴해져. 옆에 있었던 넌 어디? 난 스쳐진 나가는 사람이었네. 내가 그걸 알고 있었으면 지친 하루가 다 끝나면 내 옆에 늘 같이 있어줬던 이유는 뭐였어? 내가 내 어린 추억 우리 사진들 우리 둘만 있었던 유치원 빚은 누구랑 웃었더라. 다시는 실패 없이 날 기다리던 이렇게 상처를 받는 것 또한 두 번도 아니잖아. 그래 내 걱정하는 척 말고 그냥 가라고. 지금부터 아무튼 걱정 없이 나중에도 더 많은 곡을